สวัสดีจ้าพี่น้องจ๋า มื้อนี้เพชรพามาเที่ยวตลาดเสลภูมิ เข้าไปเบิ่งว่ามันสิมีอิหยังขายแหน่ มาเที่ยวตลาดกัน โอ้ มื้อนี้บ่ค่อยมีหยังเลย ร้านหน่อยละ ร้านกะปูพี่น้อง เดี๋ยวแม่เฮ็ดเป็นน้ำให้ เจ้าเฮ็ดจังไดเอาเนี่ยแม่ มาตอนน้ำแกง ของพี่จ๋านี่หวาน กุ้ง เดี๋ยวนี้แม่กะดองแล้ว มันนี่ โอ้ เดี๋ยวลูกออกมา นี่เราขายเกิบ นี่แม่ขายผัก กุ้ง ซอสข้าวเม่า หมากบัว บ้านเด็กใครอยู่ แค่ว่ามีตัวน้อยมัน มันมีตัวน้อย สาวเนี่ย สิเอามาขึ้นสามตัวเนี่ย กระทง สิฮอดเทศกาลลอยกระทงแล้ว กระทงอะไรกระทง ว้าย ปาด ปลา มาเบิ่งทางนี้ มาเบิ่งทางนี้ อันนี้ข้าวโป่ง ข้าวโป่ง อันนี้ขายไก่ ขายหยังพี่น้อง แนวกินแบบบ้านๆ เฮา นี่เพิ่นก็ขายกระเป๋า เสื้อผ้า มา เฮามาดูทางในกัน ทางในเพิ่นขายหยัง ข้างในก็จะเป็นพวกอาหารแห้ง อาหารแห้ง เป็นอาหารแห้ง เอาเสียบหน่อย นี่ของมัน หม้อแซ่บ ๆ เอามา เอาถุงนั่นมาให้ข่อยเนี่ย น่ะ เออ แม่ค้าขายของ เอาสองถุง ข่อยสิไปฝากย่าข่อยนำ มาสามถุง 50 บาทลูกเอ้ย เออ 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 ข่อยสิเอาไปย่าข่อยนำ ข้าวเม่าอยู่นี่ ข้าวเม่าจ้า ข้าวเม่าแซ่บ ผู้ใดบ่อยากได้แบบคลุกกะเอาอันนี้แบบนี้พี่น้อง ผู้ใดที่อยากได้แบบคลุกกะเพิ่นคลุกให้ เพิ่นคลุกให้ใส่น้ำบักพร้าว ใส่น้ำตาลแล้วนี่ ถ้าเฮาบ่อยากได้แบบคลุก เฮาก็เอาแบบนี้ นี่ แบบนี้ที่เก็บไว้ได้โดนเด้อพี่น้อง ไป เราไปดูต่อ แวะซื้อข้าวเม่า ข้าวเม่าคลุก แม่นเพิ่นขายกำละ 10 บ่ แม่เจ้าบ่มีใบตั้งโอบ่ บ่ค่ะ บ่มี เพชรสิซื้อข้าวก่อนพี่น้อง ข้าวเหนียว ผัก ผักมีแต่แบบบ้านๆ เฮาเด้อพี่น้อง เพชรจะซื้อข้าวก่อน อ้าย เอาข้าวให้ข่อยแหน่ ข้าวเหนียวข้าวเจ้า ข้าวเหนียว ข้าวเหนียว เหนียวไหมเก่า เออ เอานั่นละ เอาเดี๋ยว เอาห้า เอาห้า ซื้อข้าวก่อนพี่น้อง กิโลละ 30 พุ้นเด้ เอา 5 โล เพราะว่าข้าวเหนียวแพทบ่มีกินแล้ว แพทก็ต้องซื้อ เราก็สิติดราคาไว้ นี่ 18 เสาไห้ อันนี้ข้าวแข็ง อันนี้มะลิเก่า 4 โล 100 ติดราคาไว้บอกไว้ โอ้ย ยอดเต่าดำ พามาเที่ยวตลาดเสรภูมิ ไป เฮาซื้อข้าวแล้ว เฮาก็ไปต่อ อันนี้เพิ่นขายหยัง อันนี้เพิ่นขายปลา ขายปลา ขายกระเป๋า มาดูข้างในกัน กล้วย ผักกระเดา งามคักพี่น้อง บ่มีบ่ คือขายดีแท้ ขายดีดี ไปได้หยังล่ะที่นี่ ขายดีจนหมดเลย ว่าสิได้หยังไปกินล่ะพี่น้อง คือบ่มี ว่าสิมาซื้ออันนี้แล้ว ผัดขายเบิดล่ะ แม่เอาผักกระเดาให้แน่สั่น บาทจ้ะ จักบาทก็ กำละ 10 บาท ไปลาบปลาดุกก็น่าหั่น กำเดียวพอละแม่ กินคนเดียว 10 บาทเนาะจ้ะ ขอบคุณค่ะ ไปเบิ่งปลาดุกที่นี่ ซื้อหยังไปกินพี่น้อง ของขายหลายหลายเด้อพี่น้องจ๋า แต่บ่ฮู้จักแนวที่ซื้อ อันนั้นเพิ่นก็มาลำ แค่เบิ่งปลาดุกก่อน เอ้า ปลาดุกบ่มาอีก ไม่มีเลย ปลาดุกก็ไม่มี อะไรก็ไม่มี คือสิได้กินอะไร โป่ง ตลาดบ้านๆ ผัก ปลาดุกเพิ่นคือบ่มาขายเนาะ จ้า เพิ่นหยุดจ้า เพิ่นเอาบุญ โอ้ เพิ่นเอาบุญ ขายปลามื้อเดียว ติ จ้า โอ้ ข้อยว่า สามมื้อจ้ะ หยุดสามมื้อเลย ไอ้ปลา อ้าว เอาผักนี่ข้อยแน่ ผักงามๆ ผักลาวงามๆ 3 บาท 50 ทำไมไม่เอา 3 บาท 50 ล่ะ ข้อยกินบ่เบิด เสียบ ตอบ แม่น ซุปบักเขือ ซุปบักเขือ เอาผักตัวนี้ไปลวกกินกับบักถั่วนำพะนะเพิ่นว่า คุณค่ะ แซ่บคัก ไปพี่น้อง เทไปหาแนวกินก่อนเด้อ กะสมควรเนาะ จักสิเบิ่งหยัง มื้อนี้เพิ่นบ่มีหยังมาขายหลาย เพราะว่ามันยังมีตลาดนัดยามมื้อเช้า มันยังมีตลาดนัดยามมื้อเช้า เดี๋ยวเพิ่นก็สิไปตลาดนัดกัน เดี๋ยวก็ขอตัวไปก่อนเด้อจ้าพี่น้องจ้า สวัสดีจ้า